โอ้ โอ้ ตัวนี้ใหญ่ อุ้ย เอา เอา โอ้ เอา ไปแล้ว เอา นี่ เอา ตัวนี้สุดยอดเลยตัวนี้ หยุด หยุด มา มา สวัสดีครับพี่น้องเฮา นี่ก็ลงมาคือเก่า ตกปลากดว่าซั่น ปลากาเบิดเอาเหยื่อมา มื้อนี้ก็ใส่เหยื่อเหม็นพี่น้องเอ้ย เหยื่อหมักว่าซั่น นี่ ซื้อมาใส่ไปหลายเทื่อแล้วล่ะ ได้หลายคลิปแล้ว บรรยากาศยามแลงพี่น้องเอ้ย เฮาจะมาลองล่อเบิ่งตกเบิ่ง ปลากดน้อยละส่วนใหญ่ สำดำมีดำพา นี่พี่น้อง ตามแนวหินตามนี่ละ เฮาจะหันหน้าใส่ตะเวน แดดจัดพี่น้อง ไปเฮาไปลองเบิ่ง เบ็ดก็เป็นเบ็ดเบอร์ 10 มื้อนี้เปลี่ยนแล้ว ไปตกพ้อกันหม่องใหม่ ลองเบิ่งแถวนี้ก่อนพี่น้อง แล้วจั่งค่อยเคลื่อนลง มันจะมีตามเฮอะตามหินพี่น้องเอ้ย ปลากด บ่ถึงกับใหญ่ดอก มันสำดำมีดำพา ใหญ่สุดก็ประมาณขีดนี่ละ เฮอะนี้น่าจะพอได้ นี่พี่น้องเหยื่ออะไร เป็นเหยื่อหมัก เหยื่อหมักว่าซั่น นึบ เอา เต็มแรกพี่น้อง หมานอยู่ หมานแล้ว หมานแล้ว เฮ้ย สวยเลย เอาไหม เอาไหม เอา เอา ไป นี่ บ่ปานใด โอเค ลม ก็เลยเฮ็ดยาก ไปแล้ว น้อยลง น้อยลง เหยื่อสูตรนี้เหม็นขนาดนี้ จักสูตรใดดอก ซื้อในร้านพี่น้อง เอา ต่อเนื่องเอา เอาอีก เอาอีก โอ้ ตัวงามอยู่บาด เบอร์ 9 เบ็ดเบอร์ 9 บ่ติด ต้องใช้เบอร์ 10 ก็ห่างกันบ่ปานใด ให้เราจักในปากปลากาน้อยๆ หนึ่งเนาะ ปากปลากดพันใหญ่บาด เอา ของแล้ว เอ้า ติดปลาเสย หลุด กำลังกินเนาะ โอ้ จริงน้ำลึกกว่านี้มันกิน เอาเนาะ ใหญ่ตัวนี้ ไอ้ใส่นี่ก็แกงใส่หน่อไม้ส้ม แกงใส่หน่อไม้ส้ม อีก ไปแล้ว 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 เอา เอา สูน้อยลง น้อยลง เอา ปลากด ปลากด หากะมา หากะมา ลอง ลอง เนื้อขาจังหน่อย นานอยู่เด้ เอาแล้ว เอา เอาแล้ว เออ ปลากด ปลากดว่ะ เอา เอา สวยพี่น้อง แต้มนี่ น้ำลึกได้ใจเด้นี่ มันเม็ดไป ตอด ไป นี่อาการ ฮึบ ไปแล้ว เอา เอา โอ้ ใหญ่ โอ้ ปานใด ดึงคือสิบ่มาซะเด้ ดึงคือสิบ่มา มีม่วงตกไปเรื่อยๆ พี่น้อง ไปเรื่อยๆ เลย จนสุดหินมาแล้ว ต่อเนื่องเอา ย้าย บ่มีก็ย้าย ย้ายไปเรื่อยๆ นะ ฝั่งพุ้นก็ได้ ฝั่งกอไผ่ มีหม่องตกคือกัน แต่ว่ามันจะคล่องไหม กอไผ่หลายโพด กอไผ่ใต้น้ำนะ เอาแม่ เอา เอาน้อยตัวนี้ กดป่อง เอา สับ ตัวใหญ่มันมาแหละ ตัวน้อยมันเอาหลัง ทางเรือนี่ มาทางนี้ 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 เอาแม่ นี่ เอา เอาบาด ดี๋ยวมาตัดหยังบุนี่ เดี๋ยวนี้ไปเฮาบาด หนอง ลงทางใต้เด้อบาด เอาแม่ โอ้ ตัวนี้ เห็นไหม ตัดมีไผ่ โอ้ โอ้ ตัวนี้ใหญ่ อุ้ย กดกินเบ็ดปากกาแล้ว แบก คือเขาแบกกระเป๋าเลย ใหญ่อยู่พี่น้อง โอเคเฮา เอา เหยื่อเก่า เอาบาดนี้ บ่ใหญ่ เอา ถือไว้ได้เด้ ปลาตัวนี้มันแบบใด อีกก็นะ ตัวที่สาม บ่พลาด เอา พี่น้อง เอา เฮ้ย เอา เอา โอ้ รุ่นเดียวกันเลย หลุด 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 บกพร่องหม่องใดบัด โอ้ เอาแม่ โอ้ ปลาน้อย ปลาแยงน้อย ปลากดน้อย ตัวใหญ่บ่ได้ หลุด เอาแม่ ไปเรื่อยๆ ตัวน้อยพี่น้องก็เลยกินยาก แบบไหน ลึกปานใด โอ้ ลึกอยู่ ลึกพี่น้อง สายลงอีกก่อน มันจะลุ่นพีได้ น้ำลึกแถวนี้ โอ้ ไปแล้ว โอ้ นี่ โอเค พี่น้อง ไซส์นี่ ค่ำแล้ว แม่ แม่ ไปแล้ว โอ้ หลอดข้างเฮือเลย โอ้ น้อยบ่ เอา ตัวนี้ สุดยอดเลยตัวนี้ หยุด หยุด มา มา ฮึบ เกาะข้างเหนียว เห็นไหม ห่วย อยากมาแต่ในของเฮือ แล้ว อาจจะบ่ใหญ่ เอ้า ได้ติดอยู่ บ่ใหญ่ปานใด ดีสิดึงเข้าหินแล้ว เอ้า เอาแล้ว ไปแล้ว อาจสิได้ เอา ไปแล้ว คือเก่า เอา กดคือเก่า ปากกาคือเก่า เอา สวยพี่น้อง ตื้นว่ะ ไปแล้ว นี่ตัวนี้ หยวกพี่น้อง กดหยวก ดึงลงน้ำลึกเนาะ อ๋อ สวย อึ๊บ ไปแล้ว อยู่ไส มันไง ดึงลงน้ำลึกว่ะ สายเฮาบ่ถึง เอา อีก โอ้ แม่นละ ปลาน้อยพี่น้อง บินขึ้นมาเทิงบาด มาผิวน้ำ พาเมือละ ตัวบ่ใหญ่ นั่นแหละ เอา ต้องเบ็ดใหญ่กว่านี้ คือต้องเบ็ดน้อยพุ้นพี่น้อง เบิ่งแล้ว ตัวใหญ่บ่ได้มัน แม่ แม่ โอ้ ดำปึ๊ดบักนี่ ปลาในหิน โอ้ นี่ตัวเจ็บบาด ไปไหม เอา รุ่นเจี๊ยบ รุ่นเจี๊ยบพี่น้อง แปะ ไป นี่ ดีขึ้นหน่อยนึง ถ้าย้ายหม่องนี่ตัวใหญ่อยู่นี่ ไปเฮา กลับ กลับพี่น้อง ไปผูก เฮาผูกเรืออยู่นี่แหละนี่ เพราะว่ามันย่างมาเด้ซั่น คานย่างไกลปะ เลี้ยงปลาดู โอ้ หลายเติบอยู่ มัน โอ้ เป็นโลเลยพี่น้อง ปรากฏล้วนๆ เอา หลายแต้มอยู่ ไปเฮา จอดเรือไว้นี่แหละพี่น้อง เพราะว่าลูกย่างมา ลูกย่างมา รถยางหัว คลิปนี้ก็จบคลิปพี่น้อง เอาไว้คลิปหน้า สวัสดีครับ